అలాగే మీరు నదులు కానివ్వండి పల్లెల గురించి కూడా చాలా రాశారు పాడారు కదండి ఒక పల్లె పాట ఒకటి మాకోసం వినిపించగలరా మా ఊరు మీద రాసినటువంటి పాట అక్కల చెడ మీద రాసిన మా ఊరు చూడ చక్కనిదమ్మ నా పల్లెటూరు పొత్తి కడుపుల దాసే నన్ను గన్న ఊరు చూడ చక్కనిదమ్మ నా పల్లెటూరు పొత్తి కడుపుల దాసే నన్ను గన్న ఊరు ఊరిడిసే బిడ్డలా చేరదీసే తీరు అక్కల చేడు అందరికీ ఆదరు చూడ చక్కనిదమ్మ నా పల్లెటూరు పొత్తి కడుపుల దాసే నన్ను గన్న ఊరు పూషమ్మలా నాడు బోనాలు చేసేది యాప మండల బట్టి శివసత్తులు గేది గామాది గొల్లి నోదల్లెల్లాయి పాటకు ఎల్లయ్య దరు వేస్తే ఊరు చూడొచ్చేది చూడ చక్కనిదమ్మ నా పల్లెటూరు పొత్తి కడుపుల దాసే ననుగన్న ఊరు పత్తిర కంకిరువ పనులకు వెయ్యేది శాత్రాల పాటలతో ఎల్లసాలెళ్ళేది గా కుమ్మరి మల్లమ్మ కుదిగుంజిపోయేది సాటుకు సుట్టేసి గుప్పున గుంజేది చూడ చక్కనిదమ్మ నా పల్లెటూరు పొత్తి కడుపుల దాసే ననుగన్న ఊరు జజ్జనం జమ్మంటూ జమ్మి తెచ్చేది దసరా కత్తిని చూడ గుమ్మిగూడేది జజ్జనం జమ్మంటూ జమ్మి తెచ్చేది దసరా కత్తిని చూడ గుమ్మిగూడేది జోరుగా ఊరంతా జమ్మి చూసేది ఉన్నోడు లేనోడు కమ్ముగా వేసేది చూడ చక్కనిదమ్మ నా పల్లెటూరు పొత్తి కడుపుల దాసే ననుగన్న ఊరు మా మాలుళ్ళ మల్లయ్య మా తాత మల్లయ్య పొద్దున్నే లేసేది గెంటుకుంటా ఊరు చెర్లన్నీ తిరిగేది మర్లేసి తొర్లేసి నీళ్లు వారిచ్చేది పచ్చగా పంటల పదిలంగా సాదేది చూడ చక్కనిదమ్మ నా పల్లెటూరు పొత్తి కడుపుల దాసే ననుగన్న ఊరు మైబెల్లి బయలెల్లి పీరీల పెట్టేది ఊరంతా గుండెము కాడికి వచ్చేది మా అయ్య సాంబయ్య చిరుతలా పట్టుకొని అల్లి రాణి ఆట గొప్పగా ఆడేది చూడ చక్కనిదమ్మ నా పల్లెటూరు పొత్తి కడుపుల దాసే ననుగన్న ఊరు ఈ విధంగా మా ఊరు మీద రాయడం జరిగింది. చాలా బాగుందండి. మీరు రాసిన ఇన్ని పాటలలో ఇంకొన్ని ఏవైనా మీకు నచ్చిన సాంగ్స్ అంటే ఇవి మనసుకి కొన్ని హాయిగా కూడా అనిపిస్తాయి కదండి అంటే సాంగ్స్ ఏవైనా కొన్ని సాంగ్ అంటే మా ఊరు మీద రాసిన తర్వాత మా ఊరు యొక్క చెరువు పాట నాకు ఇష్టంగా రాసుకున్నటువంటి పాట. మా ఊరి చెరువు చూడాలే మత్తడి బొత్తంటే మురిసిపోవాలే వంపు సొంపుల్ల కట్ట తిరగాలే చెట్ల కిందనే సేద తీరాలే గుండె కాయర పల్లెకు చెరువు మా ఊరికే బతుకు తెరువు. మా ఊరి చెరువు చూడాలే మత్తడి బొత్తంటే మురిసిపోవాలే కుమ్మరి సారెకు కుంటలో రాగడి కులవృత్తి చంద్రయ్య కడుపుకు రాబడి మాసిన బట్టలను మోసిన సాకలి సాకి రేవు బండ తీర్చింది ఆకలి చెరువమ్మ ఒడిలోన చిందేసే చేపలు చెరువమ్మ ఒడిలోన చిందేసే చేపలు అవి తెలుగల్ల ముదిరాజు కుల ఆస్తి పాస్తులు. మా ఊరి చెరువు చూడాలే మత్తడి బొత్తంటే మురిసిపోవాలే వంపు సొంపుల్ల కట్ట తిరగాలే చెట్ల కిందనే సేద తీరాలే చెరువు నిండిందంటే పసిరికా వంటలు ఏడాదికోసారి ఆటతో విందులు కోడె కచ్చు పోరాగల్ల సిర్రగో నాటలు ఊడల మర్రితో ఊగే ఉయ్యాలలు చెట్టు కొమ్మల్ల కూసున్న పక్షుల కిలకిలా చెట్టు కొమ్మల్ల కూసున్న పక్షుల కిలకిలా వనభోజనాలతో కట్టంత కలకల. మా ఊరి చెరువు చూడాలే మత్తడి బొత్తంటే మురిసిపోవాలే చెరువమ్మ సిగలోన అల్లి తామర పూలు బతుకమ్మ పువ్వులే తన ఒంటి సొమ్ములు గడ్డి గరకామేసే ఆవుల మందలు దాహమై దరికొస్తే తీర్చింది దూపలు. చెరువాయ ఒడ్డుకు నల్లని తుమ్మ చెరువాయ ఒడ్డుకు నల్లని తుమ్మ పిట్టగుళ్ళకు ఆసరా ఆ చెట్టు కొమ్మ. మా ఊరి చెరువు చూడాలే మత్తడి బొత్తంటే మురిసిపోవాలే బుడుబుంగ బాతుల కుంగల వింతలు చూస్తే పులకింతలు మరువని గురుతులు చెరువు నిండంగా రైతన్న నాగల్ల నడకలు నాట్లయ్య పోతరు నా కూలి తల్లులు కట్టమై సమ్మ కరుణతో ప్రసవించే పంటలు కల్లవుల గింజలే నీరటి కంచవుల మెతుకులు. మా ఊరి చెరువు చూడాలే మత్తడి బొత్తంటే మురిసిపోవాలే వంపు సొంపుల్ల కట్ట తిరగాలే చెట్ల కిందనే సేద తీరాలే చెట్ల కిందనే సేద తీరాలే. చెరువు యొక్క అందాన్ని చాలా చక్కగా వర్ణించారండి. ఇంకా వస్తువులపైన మీరు చాలా రాశారన్నారు కదా అండి చీపురు కట్టల వాటి పైన అంటే ఇంకేమైనా 150 సాంగ్స్ రాశారన్నారు కదా దాంట్లో మీ మొదటి పాట దాని గురించి. తెలంగాణ ఉద్యమం జరుగుతున్నటువంటి సందర్భంలో రాసినటువంటి పాట
అలుపెరుగని దీక్షలతో నర్సంపేట నా నర్సంపేట రాష్ట్రముకై రగులుతున్న ఉద్యమ బాట పేరు పువ్వుల తోట. అలుపెరుగని దీక్షలతో నర్సంపేట నా నర్సంపేట రాష్ట్రముకై రగులుతున్న ఉద్యమ బాట పేరు పువ్వుల తోట. ప్రతి ఒక్క కుల సంఘం దీక్షకు సంఘీభావం ఒక్కటైన జనసంద్రం గర్జించిన యువ సైన్యం ఉద్యోగులు మేధావులు గలమెత్తిన కళాకారులు డాక్టర్లు లాయర్లు వంతపాడే విలేకరులు జేఏసీ జెండా బట్టి జంగు సైడనూలు తల్లు. అలుపెరుగని దీక్షలతో నర్సంపేట నా నర్సంపేట రాష్ట్రముకై రగులుతున్న ఉద్యమ బాట పోరు పువ్వుల తోట. ఈ పాటతోటి మొట్టమొదటిసారి రాసిన ఈ పాట అందరికీ జనాలలోకి వెళ్ళడం జరిగింది. ఆ పాటల నుంచి నేను ఇక మళ్ళీ రాయడం మొదలుపెట్టాను. చాలా బాగుందండి, చక్కటి పదాలతో నర్సంపేట గురించి చాలా బాగా చెప్పారు. అండ్ మీకు ఇంకా వేరే పాటలు ఏమైనా మీకు మంచి పేరు తెచ్చినవి కానివ్వండి మీకు కొంచెం ఈ మాటలు. నాకు రాష్ట్ర వ్యాప్తంగా గుర్తింపు తెచ్చినటువంటి పాట, ప్రజలు కూడా నన్ను ఆదరించినటువంటి పాట, నన్ను ఉన్నత స్థానంలో నిలబెట్టిన కవిగా నన్ను నిలబెట్టినటువంటి పాట. ఏమి సినిమాలు తీస్తున్నారయ్యా ఓ దర్శక నిర్మాతలారా, ఇంత నీచంగా ఉన్నరే నమ్మో ఓ అర్ధనగ్న తారలారా. పోకిరి సినిమాను చూసి మా పోరడు గల్లీలో గుండా అయ్యిండు, మా గుండెల్లో గుణపమయ్యిండు. చదువుకొని సక్రమంగా ఉందామంటే విక్రమార్కుడు చూసొచ్చిండు, అక్రమాలకు అలవాటయ్యిండు. ఏమి సినిమాలు తీస్తున్నారయ్యా ఓ దర్శక నిర్మాతలారా, ఇంత నీచంగా ఉన్నరే నమ్మో ఓ అర్ధనగ్న తారలారా. గాంధీజీ నేతాజీ భగత్ సింగు బోసు చరిత్రలెన్నో చదివాము, రక్త చరిత్రలెందుకు మాకు. ఫ్యాక్షనిస్టుల గొడవ దుర్మార్గుల చరిత తెర మీద చూపించే వర్మ, ఏందయ్య మాకు ఈ కర్మ. ఏమి సినిమాలు తీస్తున్నారయ్యా ఓ దర్శక నిర్మాతలారా. డియాలో డియాలో జింతాత జింతంటూ జిమ్మిక్కు మ్యూజిక్ పెట్టి మమ్ము మ్యాజిక్కు లోదింపు తల్లు. మావాడి ధ్యాసేమో ప్రాసలని పాటలను చెవులల్లా పెట్టి ఇంటండు, వాణి మైకౌల వాడేవో తండు. ఏమి సినిమాలు తీస్తున్నారయ్యా ఓ దర్శక నిర్మాతలారా. శంభుతాతాల షాటను కొట్టి వెస్టర్న్ మ్యూజిక్ అంటాడు, మా ఊరు పిడిసొచ్చి నట్లెవరుతాడు. దేవుణ్ణి ఊనేటి శివశక్తులలాగా ఎంటికలు ఈరబోస్తాళ్ళు, అది లేటెస్ట్ ఫ్యాషన్ అంటాళ్ళు. ఏమి సినిమాలు తీస్తున్నారయ్యా ఓ దర్శక నిర్మాతలారా. 5 రోజులు కూడా ఆడని సినిమాకు ఉత్సవాలు జరుపుతాళ్ళు, మీకు మీరెపు వేసుకుంటాళ్ళు. ఐటెమ్ సాంగ్ అంటూ క్లైమాక్స్ గ్రాఫిక్స్ లొకేషన్ ఎన్నో పెడతాళ్ళు, మమ్ము ఆకర్షణలు దింపుతాళ్ళు. ఏమి సినిమాలు తీస్తున్నారయ్యా ఓ దర్శక నిర్మాతలారా. కనివిని ఎరగని దృశ్యాలు చూపించి స్వార్థాన్ని ప్రేరేపిస్తాళ్ళు, మీరు హింసను ప్రోత్సహిస్తాళ్ళు. మీ హీరోల్లో ఎవరైనా ఒక్కటే ఎకరము ఇరువాలు దున్నాల రమ్మాను, అయిన దమ్మెంతో చూపించి పొమ్మాను, అయిన దమ్మెంతో చూపించి పొమ్మాను. ఈ పాట ఇలా రాయడం మొదలు జరిగింది. ఈ పాటను ఆదరించిల్లు, నన్ను అభిమానించిల్లు, ఒక యువ కవిగా నన్ను గుర్తించింది ఈ తెలంగాణ సమాజం అని తెలియజేస్తున్నాను. చాలా చక్కగా పడారండి. మీరు చాలా విషయాలపైన పాటలు రాశారు కదండి, అంటే పల్లె సంస్కృతి, ఒకప్పుడు ఉన్నటువంటి సంస్కృతి, అలాగే ఇప్పుడు ఉన్నటువంటి సంస్కృతి గురించి వివరిస్తూ, అలాగే అంటే సినిమాల యొక్క ప్రభావం అనేది మన పల్లెల మీద పడిందని ఇందాక చెప్పారు కదండి, అలా పడినటువంటి సందర్భం గురించి ఏమైనా, అంటే ఇలా పడింది అనేసి ఇలా పడుతుంది అని మీరు ఏమైనా అనుకుంటే దానికి సంబంధించిన ఒక పాట. అంటే యువతలో చాలా రకాలుగా ప్రభావాలు ఉన్నాయి, కాకపోతే మనందరం కలుసుకునేది, అందరం హ్యాపీగా పండుగలాగా కలిసి ఉండేది పెళ్ళి. ఆ పెళ్ళి అనే సబ్జెక్టును తీసుకొని నేను పూర్వకాలంలో ఉండేటువంటి పెళ్ళిలకు ఇప్పుడు జరిగేటువంటి పెళ్ళిలకు మధ్య నా పల్లె ఏ విధంగా నలిగిపోతుంది అనేది సబ్జెక్టు తీసుకొని దాని మీద రాయడం జరిగింది. అదే పాట ఈ పూట నా నోట. పల్లెటూరులో జరిగే పెళ్ళిళ్ళకేమో ఫ్యాషన్ల జబ్బు పట్టిందో, పేదుళ్ళ ఇంటిపై మంట పెట్టినట్టు బతుకుల్లో భారమైతందో. పల్లెటూరులో జరిగే పెళ్ళిళ్ళకేమో ఫ్యాషన్ల జబ్బు పట్టిందో, పేదుళ్ళ ఇంటిపై మంట పెట్టినట్టు బతుకుల్లో భారమైతందో.
మోదుగాకులు మూట ముళ్ళలుగా తెచ్చేది, ఇస్తారి కట్టెలు కుస్తీ పడి గుట్టేది, ఆరు బయటనే భోజనాలను వడ్డించి మిగిలిన ఆకులు అటుకు మీరేసేది. నేడు ప్లాస్టిక్ పేపర్ వచ్చిందో పల్లెలకు, దాంట్లో తింటేనే ఓ కారం వచ్చే ప్లాస్టిక్ వాసన పల్లెంత వ్యాపించి పాతను రోత చేస్తుందో. పల్లెటూరులో జరిగే పెళ్ళిళ్ళకేమో ఫ్యాషన్ల జబ్బు పట్టిందో, పేదుళ్ళ ఇంటిపై మంట పెట్టినట్టు బతుకుల్లో భారమైతందో. లగ్గమయ్యాక బ్యాండు మేళాలతో ఊరంతా ఒక్కటై ఊరు వాడారిప్పి, నా పల్లె పోరలు చిందులేసుకుంటూ సంబురంగా ఊరు సాగనంపేది. నేడు డీజేల మూతలై పాయే పల్లెకు కాసంత కులుకులేదాయే, పడుచు పోరాగాళ్ళు చీపులిక్కరు దాగి శిథిలమై చితికెక్కుతుండే. పల్లెటూరులో జరిగే పెళ్ళిళ్ళకేమో ఫ్యాషన్ల జబ్బు పట్టిందో, పేదుళ్ళ ఇంటిపై మంట పెట్టినట్టు బతుకుల్లో భారమైతందో. పూర్వకాలంలోన నా పల్లె పిల్లలు తల్లిదండ్రి మాట జవదాటకుండేది, పెళ్ళైన కొత్తలో కొత్త కోడలు పిల్ల భర్త వంక చూడ ఆరు నెల్లయ్యేది. నేడు ఎంగేజ్మెంట్కే ఎగిరిపోతాల్లో పిల్లలు, ఫ్లెక్సీల ఫ్యాషన్గా పోజులిస్తాల్లో, సెల్లు ఫోనుల్లోన సొల్లు మాట్లాడుతూ ఇంటి పట్టునుంటలేరు. పల్లెటూరులో జరిగే పెళ్ళిళ్ళకేమో ఫ్యాషన్ల జబ్బు పట్టిందో, పేదుళ్ళ ఇంటిపై మంట పెట్టినట్టు బతుకుల్లో భారమైతందో. అత్తింటికెళ్ళేది మా పల్లె పడుచు పుట్టింటి వాళ్లను పట్టుకోనేర్చేది, వాడకట్టొల్లు ఒక్కడిగా వచ్చేది, వెళ్ళిపోతున్నాను ఎగ పోత పెట్టేది. నేడు వగలాడి వల పోతలాయే అయ్యయ్యో, ఇండికా కారెక్కి గిలియబట్టే భుజాల మీద చెయ్యేసుకొని దర్జాగా కూసుముడాయే. పల్లెటూరులో జరిగే పెళ్ళిళ్ళకేమో ఫ్యాషన్ల జబ్బు పట్టిందో, పేదుళ్ళ ఇంటిపై మంట పెట్టినట్టు బతుకుల్లో భారమైతందో. అయ్యగారి చేత వేదాలు వల్లిచ్చి పెళ్ళిళ్ళో పెద్దలు దంపతుల దీవించి, పిల్ల పాపలతోటి నిండు నూరేళ్ళు సల్లంగా ఉండమని ఆశీర్వదించేది. పెద్ద మనిషి ఉత్తమనిషాయే పల్లెల్లో ఎవని దందావానిదాయే, చిన్న పెద్ద తేడా మర్యాదలు మరిచి పల్లెంత కల్తి ప్రేమాయే, నా పల్లెంత కల్తి ప్రేమాయే, నా పల్లెంత కల్తి ప్రేమాయే. ఇన్ని వస్తువుల మీద మీరు పాటలు రాశారు కదా అండి, మరి ఇప్పటి కాలంలో చిన్న పెద్ద తేడా లేకుండా అందరూ యూజ్ చేసేది సెల్ ఫోన్ కదా, దానిపైన కూడా ఏమైనా పాట రాశారా, రాస్తే మా ప్రేక్షకుల కోసం. తప్పకుండా రాశాను సెల్ ఫోన్ మీద. ఊర బిస్కంతన సైజు నాకున్న పేరు సెల్లు ఫోను, ఊర బిస్కంతన సైజు నాకున్న పేరు సెల్లు ఫోను, నన్ను వాడితే బ్యాలెన్స్ నిల్లు, చెబికాడ పెడితేనే నా ఒళ్ళు జల్లు. ఊర బిస్కంతన సైజు నాకున్న పేరు సెల్లు ఫోను, చూడసక్కంగా ఉండే నా రూపం కింద ఎత్తెత్తే వస్తుంది కోపం, చూడసక్కంగా ఉండే నా రూపం కింద ఎత్తెత్తే వస్తుంది కోపం, నిల్లు దాకితే పోతుంది ప్రాణం ఎందుకో ఈ మాయ రోగం. ఊర బిస్కంతన సైజు నాకున్న పేరు సెల్లు ఫోను, మెసేజ్ చాటింగ్ గేమింగ్స్ అంటూ కాలిగుంచరు నన్ను స్టూడెంట్స్, మెసేజ్ చాటింగ్ గేమింగ్స్ అంటూ కాలిగుంచరు నన్ను స్టూడెంట్స్, పొద్దంతా రాత్రంతా లవర్స్ నాకు తీరికుంచరు ఈ వేవర్సు. ఊర బిస్కంతన సైజు నాకున్న పేరు సెల్లు ఫోను, నాకు ఉండాలి ఛార్జింగ్ గడ్డ బ్లాక్ బ్యూటీ బ్యాటరీ నాకు బిడ్డ, నాకు ఉండాలి ఛార్జింగ్ గడ్డ బ్లాక్ బ్యూటీ బ్యాటరీ నాకు బిడ్డ, నాతో ఉంటుంది అందరికీ అవసరం నన్ను వదిలిండాలే ఒక్క నిమిషం. ఊర బిస్కంతన సైజు నాకున్న పేరు సెల్లు ఫోను, నేను అందరితో స్నేహంగా ఉంటా నన్ను గెలికితేనే ఒళ్ళు మంట, నేను అందరితో స్నేహంగా ఉంటా నన్ను గెలికితేనే ఒళ్ళు మంట, టవరు లేకుంటే నాకు తల్లాట సిగ్నల్ ఉంటేనే నేను సై అంట. ఊర బిస్కంతన సైజు నాకున్న పేరు సెల్లు ఫోను, నా కడుపులో మెమోరీ కార్డు బక్క పలసని సిమ్ము నా ఫ్రెండు, నా కడుపులో మెమోరీ కార్డు బక్క పలసని సిమ్ము నా ఫ్రెండు, నా మొదటి మాట పేరు హలో, నా మొదటి మాట పేరు హలో, ఇక మొదలవ్వుతుంటది సొల్లు. ఊర బిస్కంతన సైజు నాకున్న పేరు సెల్లు ఫోను.
చాలా చక్కగా వివరించాను ప్రతిదాని గురించి కూడాను. అంటే డప్పు కానివ్వండి, సెల్ ఫోన్ కానివ్వండి, చీపురు కట్ట, నదులు, పల్లె అన్నిటి గురించి, అంటే వాటి బాధను మీరు మీ బాధగా భావించి వాటి గురించి చాలా చక్కగా వర్ణించారండి. మీ విలువైన సమయాన్ని మా చప్పుడు టీవీతో పంచుకున్నందుకు చాలా ధన్యవాదాలండి. ఓకే, థ్యాంక్ యూ అండి. చూశారు కదా అండి, మన రాజేందర్ గారు ప్రతిదాన్ని కూడాను చాలా చక్కగా ఎంతో మంచి మంచి పదాలతో ప్రతిదాన్ని కూడా చాలా చక్కగా వర్ణించారు. మన తెలంగాణ బిడ్డైనందుకు ఎంతో గర్వంగా ఫీల్ అవుతూ ఈయన ఇలాగే ఇంకా చాలా మంచి మంచి పాటలు పాడుతూ అంచెలంచెలుగా లైఫ్లో ఎదగాలని చెప్పేసి మనస్ఫూర్తిగా కోరుకుందాం. ప్లీజ్ డూ సబ్స్క్రైబ్ టు చప్పుడు టీవీ ఛానల్.